పెట్టు, నీ చేతిలో పెట్టుతుంది. ఫింగర్ ప్రింట్స్ ఎక్కడమ్మా పట్టుకుంటాను. అది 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 చేయి పెట్టమ్మా. అది వస్తుంది అనేసి నాప్కిన్ వేసుకుని నాప్కిన్ పెట్టు. అది వాళ్ళ దగ్గర ఉంది. వెళ్ళి ఇది ఎక్కుతుందేమో ట్రై చేయి. అది గ్రీన్ నాప్కిన్ పెట్టుకో ఎక్సైజ్. పెట్టి నువ్వు భయపడకు. నువ్వు చెయ్యిలా పెట్టదు ఎక్కుతుంది. బాగుందా? అక్కడ పెట్టేసి వెళ్ళిపోద్ది. పెట్టాలా నీకు? పెట్టు చెయ్య. బయట చెయ్యదమ్మా, చెయ్యి పెట్టు. దాని కాలికి పెడితే అది వెళ్తుంది. పెట్టేసేదైతే కొన్ని పట్టుకోవాలి.
చేయదమ్మా. చేపెట్టుప్పుడు పెట్టి చెయ్యాలి. పేషెన్స్గా ఉంటే వస్తుంది, వస్తుంది. నాప్కిన్ వేసుకోండి, పైకి వెళ్ళిపోతుంది. వద్దా అక్కడ పెట్టేసి పెడితే అలాగా వస్తుంది. పెట్టి దగ్గర కిందలు చెయ్యి పెట్టండి. ఇప్పుడు అక్కడ పెడితే వెళ్ళిపోతుంది.